హలో సార్, నేను గుఫీ పటేల్ ఫ్రమ్ టుఫీ యాప్. ఇక్కడ మేము విద్యార్థుల ఫీజులను ఎలా జోడించాలో మరియు ఒకే విద్యార్థి యొక్క పెండింగ్ ఫీజులను ఎలా తనిఖీ చేయాలో నేర్చుకుంటాము. విద్యార్థిని ఎలా జోడించాలో, విద్యార్థుల ప్రొఫైల్ను ఎలా చూడాలో మేము ఇప్పటికే నేర్చుకున్నాము. మరియు మార్క్ హాజరు. ఇప్పుడు మేము టుఫీ యాప్ యొక్క ఫీజు పద్ధతిని తనిఖీ చేయబోతున్నాము. డాష్బోర్డ్కు రండి. ఇక్కడ మీరు పెన్ ఐకాన్తో ఫీజు టెక్స్ట్ను కనుగొంటారు. ఆ చిహ్నంపై క్లిక్ చేయండి మరియు అనువర్తనం మీకు 3 ఎంపికలను చూపుతుంది. మొదటిది క్రొత్త రుసుమును జోడించు. రెండవది డ్యూ ఫీజు. మూడవది వసూలు చేసిన ఫీజు. ఇప్పుడు మేము జోడించబోతున్నాము. విద్యార్థికి కొత్త రుసుము, కాబట్టి క్రొత్త రుసుమును జోడించుపై క్లిక్ చేయండి. ఇక్కడ అనువర్తనం మీ అన్ని విద్యార్థుల జాబితాను చూపుతుంది. మీరు పేరు ద్వారా శోధించవచ్చు మరియు బ్యాచ్ ద్వారా ఫిల్టర్ చేయవచ్చు. ఇప్పుడు మీరు ఫీజు జోడించాలనుకుంటున్న జాబితా నుండి ఏదైనా విద్యార్థిని ఎంచుకోండి. పైన ఫీజు రకం మరియు ఫీజు మొత్తం వంటి అనువర్తనం విద్యార్థి గురించి కొన్ని ప్రాథమిక సమాచారాన్ని మీకు చూపుతుంది. అందుబాటులో ఉంటే చెల్లించిన ఫీజు జాబితా కూడా. ఇప్పుడు స్క్రీన్ పైన కనిపించే ప్లస్ ఐకాన్ పై క్లిక్ చేయండి. జోడించు ఐకాన్ అనువర్తనాన్ని క్లిక్ చేస్తే క్రొత్త యాడ్ ఫీజు డైలాగ్ తెరవబడుతుంది. మొదట చెల్లింపు తేదీని సెట్ చేయండి. అప్పుడు ఫీజు ప్రారంభ తేదీని ఎంచుకుని, ఆపై ఫీజు ముగింపు తేదీని ఎంచుకోండి. అప్పుడు చెల్లింపు మొత్తాన్ని సెట్ చేయండి. అప్పుడు వర్తిస్తే డిస్కౌంట్ సెట్ చేయండి. అప్పుడు నగదు, గూగుల్ పే లేదా చెక్ వంటి చెల్లింపు మోడ్ను సెట్ చేయండి. ఏదైనా ఉంటే వ్యాఖ్యను సెట్ చేయండి. ఆపై యాడ్ ఫీజుపై క్లిక్ చేయండి. మీరు ఫీజును జోడించకూడదనుకుంటే, రద్దు చేయి లేదా అవుట్ సైడ్ యాడ్ ఫీజు డైలాగ్పై క్లిక్ చేయండి. క్రొత్త రుసుమును జోడించిన తరువాత మళ్ళీ ఆ రుసుముపై క్లిక్ చేయండి. ఇప్పుడు ఫీజు రసీదు బటన్ కనిపిస్తుంది. దానిపై క్లిక్ చేయండి మరియు అనువర్తనం మిమ్మల్ని 3 ఎంపికలను అడుగుతుంది. మొదటిది వాట్సాప్, రెండవది లేదు, మరియు చివరిది ఎస్ఎంఎస్. వాటిలో దేనినైనా ఎంచుకోండి మరియు అనువర్తనం మరింత ప్రాసెస్ చేస్తుంది. ఇప్పుడు మళ్ళీ డాష్బోర్డ్కు రండి. ఇప్పుడు మేము మా విద్యార్థుల నుండి పెండింగ్ ఫీజులు మరియు వసూలు చేసిన ఫీజులను తనిఖీ చేస్తాము. మళ్ళీ ఫీజు ఐకాన్ పై క్లిక్ చేయండి మరియు యాప్ మిమ్మల్ని 3 ఎంపికలను అడుగుతుంది. చెల్లించాల్సిన ఫీజుపై క్లిక్ చేయండి. ఇక్కడ అనువర్తనం మీకు బకాయిలను లెక్కిస్తుంది మరియు మీ జాబితాను చూపుతుంది. ఏదైనా చెల్లించాల్సిన ఫీజు అంశంపై క్లిక్ చేయండి మరియు అనువర్తనం మీకు 3 ఎంపికలను అడుగుతుంది. మొదటిది వాట్సాప్, రెండవది యాడ్ ఫీజు, మరియు చివరిది ఎస్ఎంఎస్. మీ అవసరానికి అనుగుణంగా వాటిలో దేనినైనా ఎంచుకోండి. వాట్సాప్ యాప్ పై క్లిక్ చేయడం ద్వారా విద్యార్థుల కోసం పెండింగ్ ఫీజు రిమైండర్ స్లిప్ ఉత్పత్తి అవుతుంది మరియు షేర్ ఐకాన్ పై క్లిక్ చేయండి మరియు యాప్ ఈ స్లిప్ను స్టూడెంట్కు నేరుగా షేర్ చేస్తుంది. లైక్ ఐ హావ్ డన్ హియర్. ఇక్కడ పైన మీకు 2 చిహ్నాలు ఎస్ఎంఎస్ మరియు వాట్సాప్ ఉన్నాయి. మీరు అన్ని డ్యూ ఫీజు స్టూడెంట్ ఎస్ఎంఎస్ పంపాలనుకుంటే మీరు వాటిని క్లిక్ చేయవచ్చు. ఇప్పుడు వసూలు చేసిన ఫీజు ఫంక్షన్ను తనిఖీ చేద్దాం. మేము సేకరించిన ఫీజు ఎంపిక అనువర్తనంపై క్లిక్ చేసినప్పుడు మీ వసూలు చేసిన ఫీజు చెల్లింపు తేదీ ద్వారా అమర్చబడుతుంది. ఫీజు చెల్లింపు గురించి కొన్ని ప్రాథమిక డేటాతో. విద్యార్థుల పేరు, ఫీజు రకం, ఫీజు మొత్తం, చెల్లించిన ఫీజు మొత్తం, ఫీజు ప్రారంభ తేదీ మరియు ఫీజు ముగింపు తేదీ వంటివి. ఫీజు అంశంపై క్లిక్ చేయడం ద్వారా మీరు ఇక్కడ నుండి ఫీజు రసీదును పంపవచ్చు. కాబట్టి, ఇది టఫీ యాప్లో ఫీజు విధానం గురించి. ఫీజు ఫంక్షన్ గురించి ఇప్పుడు మీరందరూ అర్థం చేసుకున్నారని నేను ఆశించగలను. ఫీజు గురించి మీకు ఇంకేమైనా ప్రశ్న ఉంటే, మీరు సెట్టింగ్లో ఎల్లప్పుడూ నన్ను సంప్రదించవచ్చు మరియు తరువాత డెవలపర్ బటన్ను సంప్రదించవచ్చు. కాబట్టి, ఇప్పుడు బై బై, సీ యూ అగైన్. గుడ్ నైట్, గుడ్ మార్నింగ్. మీరు ఏ సమయంలో చూస్తున్నారు? ఈ వీడియో చూసినందుకు ధన్యవాదాలు.